再来关注去年文化局公共图书馆被审计处踢爆存在管理混乱以及卫生问题。文化局公共图书管理厅代厅长罗志强表示，问题已经基本解决，并加强了清洁和监管。去年文化局的图书馆馆藏被审计处踢爆管理混乱，10万册图书未完成处理，长期囤积且管理不善。文化局公共图书管理厅前厅长邓美莲亦因此被科处，不予续任，由罗子强出任代厅长。13号，罗子强在出席活动时表示，现时图书馆仓库已经加强了清洁和监管，上述问题基本已经解决，所有图书已经上架供市民使用，工作一直有序进行中。我们的仓亦都加强了清洁、或者监管的、基本上问题都解决了。咁所善即書亦都係完全係上曬架，市民亦都可以攞到嗰啲書嚟用㗎喇。我哋每年都有買啲新書㗎，呢個係必須會做嘅。當然啦，我哋買個量呢，我哋有個本場分政策嚟到控制，到底買咩書呀，我哋買幾多，咁一直都係有序咁進行中嘅，係冇乜特別嘅情況出現嘅。另外，新中央圖書館一直被坊間舊病進度緩慢，被問及目前計劃進度，羅子強表示已與中標公司簽署合同，目前在做深化設計工作。而家我哋文化局已經同中標公司簽合同㗎喇，而家係做緊個深化設計嘅，咁我哋就希望明年就可以將個設計方案交俾公務部門做一個招標工作。我哋希望係第一首期可以係2022年啊，爭取2022工程幾耐就一定要睇翻咧，我哋交咗俾公務局開標之後，等翻標之後再決定嘅。而家係未有呢個數據嘅。對於日後公共圖書管理廳廳長一職會否由羅子強擔任，抑或另覓人選，羅子強就回應仍在等待局方指示，會於適合時間公布。奧運衛視記者邱碧瑩、陳琦澳門報導。